హలో హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మేము ఒక ప్లేస్కి వచ్చాము. అక్కడ ఇలా క్లే పాట్లో చికెన్ కర్రీ అండ్ మటన్ కర్రీ కుక్ చేస్తున్నారు. సో అది టేస్ట్ ఎలా ఉంటుందో చూద్దాం అనేసి వచ్చామన్నమాట. మీకు కూడా చూపిస్తాను, చూసేయండి. ఇలా క్లే పాట్లో మటన్ కర్రీ అండ్ చికెన్ కర్రీ తీసుకొచ్చారు. చూస్తుంటే చాలా యమ్మీగా ఉంది. కలర్ కూడా చాలా టెంప్టింగ్గా ఉంది. సో ఇప్పుడు దీన్ని బనానా లీఫ్లో మనకు సర్వ్ చేస్తారు. సో బనానా లీఫ్లో బగారా రైస్ వేసి పక్కన ఆనియన్స్ పెట్టి రైస్ సర్వ్ చేస్తారు. ఇది అన్లిమిటెడ్ రైస్ అన్నమాట. రైస్ ఎంతన్నా తినొచ్చు మనము. అండ్ ఆ కర్రీస్ ఇవన్నీ వచ్చేసి మనకి 560 రూపీస్కే అండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. లొకేషన్లోకి వెళ్ళి నేను లొకేషన్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.